చేతో పిప్పర్ల పిప్పళ్ళు పిప్పళ్ళు కప్పు కప్పెడు కప్పెడని ఏముండదు. ఇలా వేయించుకోవాలి, దూరం వేయించాలి, పట్టు మంచిగా ఉండొచ్చు కదా. అది ఇట్లా ఇట్లా అంటే తక్కువ మనాలి. ఇలా వేయించుకొని మాట్లాడతావు కదా, ఇలా వేయించుకొని పొడి చేసుకోవాలి. సన్నగా పొడి చేసుకొని ఉసరగాయ బట్టి పొద్దున లేవగానే పరిగడుపున ఒక చిన్న స్పూన్ చిటికెడు అనుకోరాదు, చిటికెడు వేసి తేనె నాకాలి. తేనె దగ్గు, దమ్ము, సర్ది, ఆయాసము అన్నీ తగ్గిపోతాయి. ఇట్లా ఈ కప్పడు ఎన్ని రోజులు అయితే అన్ని రోజులు వాడాలి. పుట్టిగానే వేయించుతున్నావు, ఏం వేయకుండా ఉత్తగానే వేయించాలి. కాలు వేయించడమే అంతే. చల్లారాలి, కొంచెం చల్లగైనాక మిక్సీ పట్టుకోవాలి. పట్టుకోవాలి. సన్నగా అయ్యేదాకా పడితే ఉసరగాయ పట్టేది అవసరం లేదు. ఇట్లా సన్నగా పట్టుకొని మనం చేయితోటి ఇట్లా ఇట్లా అని చూస్తే చేయికి ఇట్లా కొంచెం కూడా బరద తలగొద్దు. ఇది చేసినామంటే వెళ్ళిపోతుంది. తేనెలో కొంచెం చిటికెడు వేసుకొని తేనెలో పరిగణ వేసుకొని ఒక 10 నిమిషాలు ఆగిన తర్వాత టీ ఏదైనా తాగొచ్చు. ఓకే, అది ఎట్లా తీసుకోవాలి కూడా చూపిస్తావా మమ్మీ? చూపిస్తాను. చిటికెడు ఇట్లా పట్టుకోవాలి, ఇంతనే వేసుకోవాలి. ఇంత వేసుకొని దీనికి తగ్గట్టు తడిసేటట్టు తేనె వేసుకోవాలి. వేసుకొని ఇట్లా కలుపుకొని షుగర్ లేని వాళ్ళు ఇంకా కొంచెం ఎక్కువ వేసుకోవచ్చు. షుగర్ ఉన్న వాళ్ళు ఇంతనే వేసుకోవాలి. ఓకే, అంటే ఓన్లీ తేనెతోటే తీసుకోవాలా ఇంకే విధంగా? లేదు లేదు లేదు, తేనెతోటే తీసుకోవాలి. ఓకే, తేనెతోటే తీసుకోవాలి, ఏం కాదు. కాకపోతే ఈ తేనె దీన్ని తిన్నప్పుడు ఏదైనా ఒకటి తగ్గించుకుంటే సరిపోతుంది కదా. ఏదన్నా ఒకటి రైస్ ఏదో ఒకటి, రైస్ కొంచెం తక్కువ చేసుకోవాలి, లేకపోతే టీ తక్కువ తాగాలి. ఓకే, నువ్వు ఎక్కువ గ్లాసు టీ తాగే బదులు హాఫ్ తాగండి. హాఫ్ తాగి హాఫ్ కట్ చేసిరనుకో ఇది దానికి సరిపడుతుంది. ఓకే, సో ఇది డయాబెటీస్ తీసుకోవచ్చు, నార్మల్ పీపుల్ తీసుకోవచ్చు, అందరికీ పనిచేస్తుంది. మెయిన్ ఏంటిది మమ్మీ? దగ్గు, సర్ది, దమ్ము, ఇట్లా ఆయాసం వస్తుంది కదా, తగ్గిపోతుంది. ఓకే, తెమ్డా వచ్చేటోళ్ళకు తగ్గుతుంది. ఓకే, మంచి టిప్ ఇచ్చావు మమ్మీ. ఒకసారి ఫ్రెండ్స్ అందరికి హాయ్ చెప్పవా? ఒక నిమిషం, ఇప్పుడే చేసిన కదా, ఉప్పు తిప్పేసి ఉప్పు తీసేస్తూ. మా మమ్మీకి అలవాటు, ఏం చేసినా ఉప్పు తీసేయడం. ఇలా చూడండి ఫ్రెండ్స్, ఇలా డయాబెటీస్ ఉంటే కొంచెం వేసుకోండి తేనె. ఒకవేళ నార్మల్ పీపుల్ అయితే మీకు ఇష్టమున్నది తీసుకోవచ్చు, కానీ తేనెతోటే ఇది వాడాలి. తేనె చాలా పత్యాలకు అవసరం ఉంటుందని తెలుసు కదా మీకు అందరికీ. ఓకేనా ఫ్రెండ్స్? ఒకసారి బాయ్ చెప్పమా.
బాయ్. అందరికీ లైక్ చేయమని చెప్పు. అందరికీ లైక్ చేయమని చెప్పండి. సరే సరే బాయ్. ఇది తిన్న తర్వాత నాలుకే కొంచెం తిమ్మిరెక్కినట్టు ఇట్లా అవుతుంది, భయపడే అవసరం లేదు. ఓకే ఓకేనా? మంచి టిప్ చెప్పావు, లేకపోతే భయపడతారు అందరూ. అదే అంటున్నా, ఎట్లా అవుతుందా నాలుగు, ఎట్లా అవుతుంది అని భయపడేరు. ఏం కాదు. పైచం కూడా ఏదో అన్నావు మమ్మీ. ఆ పాయసం కూడా తక్కువ అవుతుంది. ఓకే, పైచం అంటే ఏందో చెప్తావా కొంచెం? వచ్చేటట్టు అవుతుంది చూడు, వాళ్ళకి కూడా మంచిగా అవుతుంది. గుమ్మ వచ్చినట్టు అవుతుంది కదా, వాళ్ళకి కూడా మంచిగా అవుతుంది. ఓకే.